立足世界的瓦楞纸板专业厂商，全秉机械有限公司。2004年，由董事长林子哲创办，累积40年资历，行销全球40国的大型企业。 只有不断的研发，才可以替客户提高竞争力。全球第一个运用低温低压的瓦楞纸板设备，技术领先全球，打造能节能30%，产值提升20%的机种，并备有24小时全球客服，随时为客户解决问题。 我们公司最重视的是信誉，因为客户信任我们，所以我们才能走到现在这个规模。Khi công ty Song 55 sử dụng cái làm máy của Champion ấy, thì cái điểm nổi bật nhất là Champion sử dụng cái công nghệ nhiệt thấp áp thấp, giúp công ty Song 55 giảm chi phí sản xuất và tăng lợi nhuận của công ty lên. 爱地球，爱客户，爱台湾，成为您可以信赖的事业伙伴。